బాపట్ల సుబ్బయ్య గారు తన కవిత్వాన్ని వినిపిస్తారు. మడేలమ్మ. సూర్యుడు కాలాన్ని మోసినట్లు, క్రీస్తు శిలువను భరించినట్లు, వీపుల మీద కొండంత మురికి బట్టల మూట, చాకురేవికి ఊళ్ళకి రాసిచ్చిన రాగిపత్రం, వానొచ్చినా రాకపోయినా, వెలుగొచ్చినా కరువొచ్చినా, చెరువు బండ మీదనే బతికింకిపాయే. నిలబడిన నీళ్ళల్లా సవికిన కాళ్ళు, బర్రెజనిగల తూట్లు, ఉస్సో ఉస్సో హైలెస్స బండపై వరుస బతుకు దరువులు, దరువు దరువుకు పత్తి పువ్వుల తెలుపులు, ఆరేసిన బండల మీద సింగిడి మీద పిట్టల ముచ్చట్లు, ఇంట్లో ఆకలి మంటలు, వీధిలో ఎగతాళి సామెతల పోటులు, ఒక్కరోజు సుస్తైనా సాకల్ది ఇంటికి రాకపాయని ఈరంగమేసే పెత్తందారులు, మీరాసి ఇచ్చే కాడ మాత్రం నెత్తులు గోక్తారు, మీరాసి ఇచ్చే కాడ మాత్రం నెత్తులు గోక్తారు. చెరువెండిన చెలిమే అలిగిన, కాలువ ఒట్టిపోయిన, చెరువు మీద చాకిరేవ ఆగలే. చావు వార్తలకు పెళ్ళి పిలుపులకు ఊరూరు ఉత్తరమై తిరిగిన ఎద్దుగిట్టల్లా అరిగిన కాళ్ళు, చాకిరేవు పిలుపు ఒక మేలుకొలుపు. పిల్లోడు బడికొయినట్లు దినం తప్పకుండా ఇంటింట మైలగుడ్డలు, 3 రాళ్ల మీద గూన పెంకుల్లా పొయ్యి, అరచేతిలో పులిమి రేవొడ్డున్నే చక్కరొచ్చే, పలకా బలపం పట్టకపోయినా ఏ ఇంటికా ఇంటి, ఏ అమ్మకా అమ్మ, పిండేసిన బట్టల లెక్కలు మనవని లెక్కల టీచర్, సద్దిబు వేసిన బెల్లంగారేసిన ముక్కిరిసకుండా ఊరి ఆరోగ్యమే మహాభాగ్యమని భూదేవిలా మురిసి నడిచే, చంద్రవంకల దివిటి కోలెత్తి పెళ్ళంతా తానై ముందు నడిచే, అవిరేని ముందు అమ్మమ్మలా మిత్తిదీసి దీవించే, చావు కర్మలల్లా రుణం తీసి అందరికన్నా ముందే నీళ్ళల్లా మునిగే, ఇల్లంతా సున్నవేసి ఇండ్ల సందాకలి ఊడ్చి ఎంగిలి ఆకులు తీసి ఇంటికోత అమ్మ అన్నప్పుడు పాత చీర చేతుల పెట్టి పాడుబుద్ధిని పోనిచ్చుకోరు. పురుట్ల నెత్తురంతా పురుడు పోసి సమృద్ధైతే శుభ్రం చేసి మూలన బట్టవరిచి ముట్టుగుడ్డలు, పీతి బట్టలు, కానుపు బట్టలు, చావుగుడ్డలు ఇంటి పెట్టి ఊరు పెట్టి ఈత పొరకై ఊడ్చే, సబ్బులు సరుపులు డిటర్జెంట్లు లేని కాలంలో సౌడును సబ్బుగా కనిపెట్టిన శాస్త్రవేత్త, సచ్చేదాకా సేవలై తను బాణమైన ఏ గౌరవాన్ని నోచుకోలే, చావిడికైనా దేవలానికైనా, కోటమైసమ్మ పండుగైనా, పోషమ్మకు బోనాలైనా, గోడల బూజు దులిపి నిండు పొన్నమై పూసే కుంచెల చేతులు, దేవుడి ముందు నైవేద్యమైన, దేవర ముందు యాటగోసిన ఎర్రగూడు పచ్చగూడు తెల్లగూడు దిష్టి తీసే పెద్దమ్మ, గండదీపానికి మట్టెంటకుండా అరచేతులను కోకలుగా పరిచే సాంప్రదాయాలను మూలచుక్కలా నిలబెట్టిన నా తల్లి, పనంతా తనదే బరువంతా ఆమెదే, ఊరి మురికంతా మింగింది, చాకిరంతా మోసింది. రేవు నుండి బట్టల మూటతో వాకిట్లో చంద్రకాంతి, ప్రతి ఇంటికి కడపలా ఆడబిడ్డై సేవలు చేసే మానవతామూర్తి, సాకలమ్మ లేని ఊరు బండి ఆట తాడు దిగినట్లే, తెలుపు లేని నలుపు మామిడి తోరణం లేని పెళ్ళే, తెలుపు లేని నలుపు మామిడి తోరణం లేని పెళ్ళే. థ్యాంక్ యూ.